ఏంది మా తింటున్నావు? లాలీపాప్ రా. ఎండి లాంటి కుక్కుని ఇంట్లో పెట్టుకొని లాలీపాపులు గీలీపాపులు అంటూ నేను ఒక లాలీపాప్ ఇస్తా, అది తిను. ఈ రెసిపీకి నేను వాడుతున్న ఆయిల్ నేషన్ #1 క్వాలిటీ గోల్డ్ రా ప్రిఫరెన్స్ సన్ఫ్లవర్ ఆయిల్. ఇది చాలా చాలా లైట్, ఆల్వేస్ యాక్టివ్. గత 39 సంవత్సరాలుగా దిస్ బ్రాండ్ ఇస్ ట్రస్టెడ్ బై మిలియన్స్ ఆఫ్ హోమ్ మేకర్స్. హే ఎండి, ఇదే లాలీపాప్ని వేరే స్టైల్లో చూపించు. 1 లీటర్ సన్ఫ్లవర్ ఆయిల్ అంటే వెయిట్లో పక్కాగా 90 గ్రామ్స్ ఉండాలి. గోల్డ్ డ్రాప్ సన్ఫ్లవర్ ఆయిల్ లాగా. ఎలా ఉందిరా?